نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ ކީރިތި ޤުރުއާނުގެ ތަފްސީރު، ޒުޚުރުފް ސޫރަތުގެ ތަފްސީރު. އެގޮތުން އަޅުގަނޑުމެން މިއަދު ބަލާލާނީ ޒުޚުރުފް ސޫރަތުގެ އާޔަތްތަކުގެ ތެރެއިން 31 ވަނަ އާޔަތުން ފެށިގެން. އާދެ، މި އާޔަތުގަ ﷲ ބަޔާން ކުރައްވަނީ، وقالوا لولا نزل هذا القرآن على رجل من القريتين عظيم. އަދި އެމީހުން ބުނޫއޭ، ވާކޭ މައްކާގެ މީހުން ބުނޫއޭ، އެ ދެރަށުގެ އެބައި މައްކާޔާ ޠާއިފްގެ މީހުން ކުރެ މަތިވެރި މީހަކަށް ކީއްވެތޯއޭ މި ޤުރުއާން ބާވާ ނުލެއްވީ؟ ކީއްވެތޯއޭ އާދައިގެ މީހަކަށް ޤުރުއާން ބާވާލެއްވީ؟ މުޙައްމަދުގެފާނަކީ އާދައިގެ މީ ބޭފުޅެކޭ. ކީއްވެ ޠާއިފްގެ ވަރަށް ޝަރަފްވެރި، ގަދަރުވެރި މީހަކަށް ނުވަތަ މައްކާގެ ވަރަށް ޝަރަފްވެރި، ގަދަރުވެރި މީހަކަށް މި ޤުރުއާން ބާވާ ނުލެއްވީ؟ ކީއްވެ ހަގީގަތުގަ މި ވާހަކަ މިގޮތަށް އެމީހުން ބަޔާން ކުރުމުގެ ބޭނުމަކީ ކޮބާ؟ ކޮބާ ބޭނުމަކީ؟ އެމީހުން އަސްލު މި ދެކެނީ ކިހިނެއް؟ ޤުރުއާނަކީ ރަނގަޅު ފޮތެއް ނޫންކަން ބުނުމަށްޓަކާ. ރަނގަޅު ފޮތެއްނަމަ އަސްލު ޤުރުއާން އަސްލު ބާވާލެއްވޭނީ ވަރަށް ޝަރަފްވެރި މީހަކަށޭ. މައްކާގެ ޝަރަފްވެރި މީހަކަށޭ، ނުވަތަ ޠާއިފްގެ މަޝްހޫރު ޝަރަފްވެރި މީހަކަށޭ. وقالوا لولا نزل هذا القرآن على رجل من القريتين عظيم. އާދެ، އެމީހުން ބުނޫއޭ، ދެން ކުރީގެ އާޔަތާ ކިހިނެއްތޯ މި އާޔަތް މުނާސިބުވެގެން ވަނީ؟ ކުރީގެ އާޔަތަކީ، لما أخبر عن طعن المشركين في القرآن أتبعه الإخبار عن طعنهم فيمن جاء فيه تغطية لأمره عملا بإخبارهم في ختام ما قبله عن أنفسهم بالكفر. ކުރީގަސް އެމީހުން މި ދަނީ އެކި ގޮތްގޮތުން ޤުރުއާނަކީ ރަނގަޅު ނޫން ފޮތެއްކަން ބުނަމުން. މިހާރު ކުރީގެ އާޔަތުގަ މިވަނީ އެއީ ސިހުރެއްކަމަށް އެމީހުން ބުނެފަ. ولما جاءهم الحق قالوا هذا سحر. އެމީހުން ބުންޏޭ ޤުރުއާނަކީ ސިހުރެކޭ މި. وإنا به كافرون. އެހެންމަ ތިމަންމެން ވެސް މި ޤުރުއާނަށް ކާފިރުވީ. މިހިތާން ކުރީ އާޔަތުގަ މިވަނީ ސީދާ ޤުރުއާނުގެ ކޮންޓެންޓް ނުވަތަ ސީދާ އެ ޒާތުގަ ޤުރުއާނަކީ ރަނގަޅު ނޫން ފޮތެއްކަމަށް އެމީހުން ގަބޫލުކޮށްފަ. ދެން އެހެންފަ އެމީހުން އެ ގަބޫލުކުރަނީ ބާވާލެއްވި މީހަކީ ރަނގަޅު މީހެއް ނޫނޭ. އެހެންމާ ތިމަންމެންނަށް ކިހިނެއްހޭ އަނެއްކާ ޤުރުއާން އިތުރަށް ގަބޫލު ކުރާނީ؟ އިތުރަށްވެސް އަޅުގަނޑުމެންނަށް މި އެނގިގެން މި ދަނީ ތީ ރަނގަޅު ފޮތެއް ނޫން ކަމެއް. އެގޮތުން އެމީހުން މި ބުނަނީ، وقالوا لولا نزل هذا القرآن. وقال مشركو قريش. މައްކާގެ ޤުރައިޝުން ބުންޏޭ، لولا نزل هذا القرآن. أتبعه الإخبار عن طعنهم فيما جاء به تغطية لأمره عملا بإخبارهم في ختام ما قبله عن أنفسهم بالكفر زيادة وإمعانا. އެމީހުން ތިބީ ޤުރުއާނަށް ކާފިރުވެގެން އަނެއްކާ އިތުރަށް އެކަން އެމީހުންގެ ކާފިރު ވުން އެމީހުން އިތުރުކޮށް އެކަން ބަޔާން ކުރެވެނީ. އެމީހުންގެ ހިތުގެ ތެރޭ ފޮރުވިފައިވާ ކުފުރު އިތުރަށް އެމީހުން ބަޔާން ކުރެވެނީ. އެމީހުން ބުންޏޭ، هذا القرآن على رجل من القريتين عظيم. މި ޤުރުއާނަކީ ޙައްޤު ފޮތެއް ނަމަ، ކީއްވެ މި ޤުރުއާން ބާވާ ނުލެއްވީ މައްކާޔާ ޠާއިފްގެ ޝަރަފްވެރި މީހަކަށް؟ މުޙައްމަދުގެފާނަކީ ވަރަށް އާދައިގެ މީހެކޭ. އެހެންވީމަ ތިމަންމެންނަށް މި އިނގެނީ ޤުރުއާނަކީ ރަނގަޅު ފޮތެއް ނޫނޭ. ދެން ކޮން ބައެއްތޯ ތަފްސީރުތަކުގަ މި ބަޔާން ކުރެވެނީ؟ ރައްސަނީ ބަޔާން ކުރެއްވިއޭ، މައްކާގެ ބޮޑުން މީހުންގެ ތެރެއިން އެމީހުން އެ ބަޔާން ކުރެވޭ މީހުންނަކީ ވަލީދު ބުނު މުޣީރާއޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅެއްގަ ވޭ، وقتادة والأكثرون، އެހެންނަމަވެސް ގިނަ މީހުން މި ބުނެވެނީ އެއީ ޢުތުބަތު ބުނު ރަބީޢާ ވެސް ބުނެވޭ. މައްކާގެ އެމީހުން އެބުނާ ބޮޑުންނަކީ ކޮބާ؟ ވަލީދު ބުނު މުޣީރާ ނުވަތަ ޢުތުބަތު ބުނު ރަބީޢާ. ދެން ޠާއިފްގެ މަތިވެރި މީހުން ކަމުގަ ހަތަރު ބަސްފުޅެއްވޭ. މިހާރު މައްކާގައި މަތިވެރި މަޝްހޫރު މީހުންގެ ގޮތުގައި އެމީހުން މި ބުނަނީ ދެ ބަސްފުޅެއް. އެއީ ވަލީދު ބުނު މުޣީރާޔާ އެ ޚާލިދުގެފާނުގެ ބައްޕަ ޢުތުބަތު ބުނު ރަބީޢާ. ޠާއިފްގެ މީހުންގެ ތެރެއިން ބުނަނީ ޙަބީބް ބުނު ޢަމްރޫ ބުނު ޢަމްރު ސަޤަފީއާ، އަބޫ މަސްޢޫދު، ޢުރުވަތު ބުނު މަސްޢޫދު ސަޤަފީ، އަދި ކިނާނަތު ބުނު ޢަބްދުލް ޢަމްރި ޠާއިފީ، އަދި އިބްނު ޢަބްދި ޔާލައިލް. ﷲ ބަޔާންކުރަނީ، الله أعلم حيث يجعل رسالته. އަންޢާމް ސޫރަތުގެ 126 ވަނަ އާޔަތް. ﷲ ދެނެވޮޑިގެން ވަނީ ރަސޫލުކަން ދެއްވާނެ ބޭފުޅަކު. އެންނު. އެމީހުންނަކަށް ނޭނގޭނެތާ ކާކަށްތޯ އެންމެ އެކަށީގެން ވަނީ ޤުރުއާން ބާވާލެއްވުން. وما كنت ترجو أن يلقى إليك الكتاب إلا رحمة من ربك. ކަލޭފާނަށް ފޮތް ބާވާލެއްވާނެ ކަމަށް ކަލޭފާނު އުއްމީދެއް ނުކުރައްވަމޭ. އޭ މުޙައްމަދުގެފާނު، އަސްލު ކަލޭފާނު އުއްމީދު ކޮށްގެންނެއް ނޫނޭ ހުންނެވީ، ކަލޭފާނު ރަސޫލުކަން ދެއްވާނެކަން، ފޮތް ބާވާލައްވާނެކަން. އެހެނެއްކަމަކު އެ ފޮތް ބާވާލީ ﷲގެ ރަޙްމަތުގެ ސަބަބުން. ووجدك ضالا فهدى. އެކަލޭފާނު މަގުފުރެދިފާ ބޭފުޅުންގެ ތެރެއިން މުޙައްމަދުގެފާނު. ދެން ﷲ އެ ހިދާޔަތް ދެއްކި. ووجدك عائلا فأغنى. ނިކަމެތި ބޭފުޅެއް ގޮތުގައި މައްކާގަ އުޅުއްވި. ދެން ﷲ އިޚްތިޔާރު ކުރައްވާ މުއްސަނދި ބޭފުޅަކަށް ހެއްދެވި. ما كنت تدري ما الكتاب ولا الإيمان. ކަލޭފާނަށް ކުރިޔަކު ނޭނގޭ ފޮތަކީ ކޮބާކަމެއް، އީމާންކަމަކީ ކޮބާކަމެއް. ولكن جعلناه نورا يهدي به من، އެހެނަސް ﷲ ދެއްވި ނޫރެކޭ. ﷲ އިރާދަކުރެއްވި މީހަކު އެގޮތަށް މަގު ދައްކަވާނެ. އާދެ، نحن قسمنا بينهم معيشتهم في الحياة الدنيا. ތިމަން ﷲއޭ ރިޒްޤު ބައްސަވަނީ ދުނިޔޭގެ އެކި މީހުން. فيبسط الله الرزق لمن يشاء، ބައެއް މީހުންނަށް ރިޒްޤު ތަނަވަސް ކޮށްދެއްވަމޭ. ويضيق على من يشاء، ބައެއް މީހުންނަށް ރިޒްޤު ދަތިކުރައްވަމޭ. ނަމަވެސް އެއީ ޙިކުމަތުގެ ދަށުން އެކަން ވާނެ. އޭގެ އޮންނާނެ ކޮންމެސް ޙިކުމަތްތަކެއް ފަހަތުގަ. މިސާލަކަށް ބައެއް މީހުން މުއްސަނދިކަން ނުވަތަ އެމީހުންނަށް ރިޒްޤު ﷲ ތަނަވަސް ކޮށްދެއްވައިފިނަމަ ބައެއް މީހުން ބޮޑާވެރިގެންފާނެ. ولو بسط الله الرزق لعباده لبغوا في الأرض. ولو بسط الله الرزق، ﷲ ބައެއް މީހުންނަށް އަޅުތަކުންނަށް ރިޒްޤު ފަސޭހަކޮށް ތަނަވަސް ކޮށްދެއްވައިފިނަމަ ބޮޑާވެރިވެގަންނާނެ. އެހެންވެ މީނައަށް އެންމެ އެކަށީގެން ވަނީ ފަގީރުކަން. އެހެންވެ ﷲ ފަގީރުކަން ހައްދަވަނީ. މި ބޭފުޅާ އެންމެ އެކަށީގެން ވަނީ މުއްސަނދިކަން. އެހެންވެ މީނަ މުއްސަނދިކަން ދެއްވަނީ. ދެން އޭގެ ފަހަތުން އޮންނާނެ ކޯއްޗެއް؟ ޙިކުމަތެއް. އަޅުމެންނަކަށް އެ ޙިކުމަތެއް ނޭނގެ. ކޮބާކަމެއް ޙިކުމަތަކީ. އެހެންނަމަވެސް ކޮންމެ ކަމެއްގައި އޮންނާނެ ކޯއްޗެއް؟ ޙިކުމަތެއް. ކާއިނާތުގަ މިވާ ކޮންމެ ކަމަކީ އޭގެ ފަހަތުގަ އޮންނާނެ، ފަރުދާގެ ފަހަތުގަ ޙިކުމަތެއް. ވިސްނިވިސްދާނެ، އިންސާނުގެ ބުއްދިއަށް ނުވިސްނިވިސްދާނެ. ބައެއް މީހުން އަޅުމެން އެނގޭނެ، ކާފިރުކަން މަތީ އެމީހުން ﷲ މަރުގެންދަވާނެ. އޭގަ އޮންނާނެ ޙިކުމަތެއް. އަޅުމެންނަށް ބޭރުފުށުން ނުބައިކަމަށް ހީވިޔަސް، އޭގެ ފަހަތުން ކޮންމެސް ރަނގަޅެއް އޮންނާނެތީ ހެން އެވީ. 100% ނުބައި ކާއިނާތުގަ ނުވާނެ. ބޭރުފުށުން ނުބައިކަމަށް ހީވިޔަސް އޭގެ ފަހަތުން އޮންނާނެ ޙިކުމަތްތަކެއް. މިސާލަކަށް ބިންހެލުންތަކާ މީހުން މަރުވުމާ އޭގެ ޒާތުގަ ގޯހެއް ނޫންތޯ؟ އެންސް އޭގެ ފަހަތުން އޮންނާނެ ކޯއްޗެއް؟ ޙިކުމަތްތަކެއް. އެހެންވެ އެ ކަންތައްތައް ވެގެންދަނީ. ﷲއަކަށް ނުބައި ނިސްބަތެއް ނުކުރާނެ. والشر ليس إليك. ނުބައިން އިބަ ﷲ ނިސްބަތެއް ނުކުރާނެ. ނަބީ ޞައްލަﷲ ބަޔާން ކުރާނެ. އެހެންވީމަ 100% ނުބައި ކާއިނާތުގަ ނުވާނެ. އޭގެ ފައިދާތަކެއް ނުވަތަ ހެޔޮ ބޮޑަށް ރަނގަޅު އޮތީމަ އެކަންކަން ވުޖޫދުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ. އެހެންވީމަ، ކާފިރުން ނަރަކައަށް ދިޔުން ރަނގަޅު ނުބައިން އޭނަ ދޯ. އެހެންނަމަވެސް އަޅުމެން އެނގޭނެ ކޮންމެ ޙިކުމަތެއް އޮންނާނެ އޭނަ ދުނިޔޭގަ އެބަ ދެވޭ އެތަކެއް މުހުލަތްތަކެއް، ފުރުޞަތުތަކެއް. އޭނަސް އޭނަ ބޭނުން ނުހިފި، އޭނަގެ ހިތް ﷲ، އޭނަގެ އެންމެ އެކަށީގެން ވަނީ ނަރަކައަށް ދިޔުން ކަމަށް އެކަށީގެން ވާތީ ﷲގެ ޢަދުލުވެރިކަމުން އޭނަ ނަރަކައަށް މަގުފަހިކޮށްދެވަނީ. وما ظلمناهم ولكن كانوا أنفسهم يظلمون. ﷲ އެމީހުން އަނިޔާވެރި ނުގަންނަވައޭ. އެހެނަސް އެމީހުން އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރި ވީއޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނުބުނޭ ނަރަކައަށް އެދަނީ ﷲ އަނިޔާވެރިވެގަތީ. އެމީހުންނަށް ފުރުސަތުތަކެއް ލިބޭނެ ދޯ ދުނިޔޭގަ. އެހެންނަމަވެސް އެ ފުރުސަތުތަކުގެ ބޭނުން ނުހިފީމަ އެންމެ ފަހުން އެމީހުންގެ ހިތްތަކަށް ﷲ ގެ ޢަދުލުވެރިކަމުން އޭނަގެ ހިތް އެ އަނބުރާލަވަނީ. فلما زاغوا أزاغ الله قلوبهم. މޫސާގެފާނުގެ ޤައުމުގެ މީހުން އެނގިތިބެ ހުރެ އެކަލޭފާނަށް ފުރަގަސް ދިނޭ. އެމީހުން އަމިއްލަ އެނގިތިބެ ފުރަގަސް ދެމުން ދިޔައީ. އެންމެ ފަހުން ކިހިނެއް؟ أزاغ الله قلوبهم، އެމީހުންގެ ހިތްތައް ﷲ މަގު ގެއްލުވާލެވި ނުވަތަ ހިދާޔަތުން އަނބުރާލެވި. އެހެންވީމަ އޭނަގެ ޢަމަލުތަކެއްގެ ސަބަބުން އޭނަ ތެދުމަގު ލިބެނީ، އޭނަގެ ނުބައި ޢަމަލުތަކެއްގެ ސަބަބުން އޭނަޔަށް ނުބައި މަގަށް މަގުފަހިވެގެން ދަނީ. فأما من أعطى واتقى. ބަލަ މިތާނގަ މި ވަރަށް ކުރު ސޫރަތެއް، އަޅުގަނޑު އަޑުއިވޭނެ ސޫރަތެއް. وصدق بالحسنى فسنيسره لليسرى. ކޮބާތޯ އޭގެ މާނަ؟ فأما من أعطى، އޭނަ އަމިއްލަ އިޚްތިޔާރުގަ އެބަ މީހުންނަށް ދެވެން ނުދެވެން. އެކަމް އޭނަ ދިނީ އެއްޗިސް. އޭނަ ހިތް ރަނގަޅުވީމަތާ. وصدق بالحسنى، އެންމެ ރަނގަޅު ގޮތް ތެދުކުރޭ ޤުރުއާނާ ޙަދީޘްފުޅު އައިމަ ބޮޑާވެރި ނުގަނެ ތެދުކުރޭ. وصدق، فسنيسره، وأما من أعطى واتقى، އަދި ތަޤްވާވެރިވޭ. ތަޤްވާވެރިވޭ އަދި ތެދުކުރޭ އެންމެ ރަނގަޅު ގޮތް. އޭނަގެ ޢަމަލުތަކުން ކިހިނެއް ނަތީޖާ ކޮބާ؟ فسنيسره. އެ މަގުން މަގުފަހި ކޮށްދެވި. އެ ހުރެފައި މީހަކަށް ހިދާޔަތެއް ނުލިބޭ. ހުރެފައި މީހަކު މަގެއް ނުވެ ފުރައްދަވާ. ކޮންމެސް އޭނަގެ އަމިއްލަ އިޚްތިޔާރު އެކަންކަން ކުރީމަ ކިހިނެއް؟ ﷲ އެންމެ ފަހުން ކިހިނެއް އޭނަގެ މަގު ފަހިކޮށްދޭނެ. ބައެއް މީހުންނަށް އެކަށީގެން ނުވޭ ހިދާޔަތެއް. ދެން ކިހިނެއްތޯ އެމީހުންނަށް ހިދާޔަތް ލިބޭނެ؟ އެއް ފުރުސަތު އައިމަސް ބޭނުމެއް ނުވޭ. ބޮޑާވެރިވެގަންނަން. ދެވަނަ ފުރުސަތު ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް އަށެއް ގޮސް 100އެއް އެރިޔަސް ގަބޫލުކުރާކަށް ބޭނުން. ދެން ﷲ ދެނެވޮޑިގެން ޙިކުމަތުން ނިޔާކުރަނީ ޢަދުލުވެރިކަމުން މީނަ އެންމެ އެކަށީގެން ވަނީ ދެން ހިދާޔަތް ނުދެއްކެވުމެއް. ولو ردوا لعادوا لما نهوا عنه. އެމީހުން ނަރަކަ އަނެއްކާ ދެވަނަ ފަހަރަށް އެމީހުންނަށް ފުރުސަތެއް ދެވުނަސް އެއްކަލަ ނަހީ ކުރެވި ކަންކަމަށޭ އަރައިގަންނަ. وإنهم لكاذبون. އެމީހުންނަކީ ދޮގުވެރިން. އެހެންވީމަ، ބައެއް މީހުންގެ ހިތްތައް ބޮޑާވެރި، ކިބުރުވެރިވޭ. ބައެއް މީހުން ބޭނުމެއް ނުވޭ ޤުރުއާނާ ޙަދީޘްފުޅު އީމާންވާކަށް. އެމީހުން ބޭނުން ދުނިޔެވީ ގޮތްތައް އެހެންވެސް އުސޫލުތައް އެގޮތުގަ އުޅެން. އެހެން އުޅެންޏާ ކިހިނެއްތޯ ވާނެ؟ އެންމެ ފަހުން އޭނައަށް އަޅުމެން އެނގޭނެ ގޮތަށް ދޫކޮށްލާފަ. އެހެންނުތޯ؟ نحن قسمنا بينهم معيشتهم في الحياة الدنيا. ތިމަން ﷲ އޭ ދުނިޔޭ ކަންކަން ބައްސަވަނީ. ބައެއް މީހުންނަށް ވެރިކަން ދެއްވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. ބައެއް މީހުން މުއްސަނދި ކުރައްވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. ބައެއް މީހުން ފަގީރު ކުރައްވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. ބައެއް މީހުންނަށް ޢިލްމު ދެއްވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. ބައެއް މީހުންނަށް ޙިކުމަތްތެރިކަން ދެއްވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. އޭނަ ދިގުވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. އަނެކަ ކުރުވަނީ ކޮންމެސް ޙިކުމަތެއް އޮންނާނެ. އޭނަ ދޮންވަނީ ކޮންމެސް. އެހެންވީމަ ތިމަން ﷲ އޭ ދެއްވަނީ ދުނިޔޭގެ ކަންކަން ބައްސަވަނީ. މައްކާގެ މުޝްރިކުންނެއް ނޫނޭ. އެމީހުން ބޭނުން މީހަކަށް ނޫނޭ ރަސޫލުކަން ލިބޭ. ތިމަން ރައްބުލް، ތިމަން މަލަކު، رب السماوات والأرض ކަންކަން ބައްސަވަނީ. فيبسط الله، ބައެއް މީހުންނަށް ރިޒްޤު ތަނަވަސް ކޮށްދެއްވަން. ދެން އަޅުމެން އެނގޭނެ މުއްސަނދިވުމަކީ އުފާކުރަންޖެހޭ ކަމެއް ނޫން. ޙަދީޘްފުޅުގަ އަޅުގަނޑު ހިތުން އައިސްފަވޭ، ފަގީރުން ވަންނާނެ މުއްސަނދިން ކުރިން 500 އަހަރުގެ ކުރިން ސުވަރުގެ. އެމީހުންގެ ހިސާބު ކިތާބު ބޮޑު ދޯ؟ ނޫންތޯ؟ لا تزول قدم عبد يوم القيامة حتى يسأل عن أربع. މީހާ ހުރިތަނުން ފައި ހަރަކާތް ނުކުރާނެ ޤިޔާމަތްދުވަހު ހަތަރު ސުވާލެއް ކުރެވިފައި. އޭގެ ތެރެއިން ކިހިނެއްތޯ މުދާ ހޯދީ، ކިހިނެއްތޯ މުދާ ހޭދަކުރީ. އެހެން އެމީހުންގެ ލާރިތައް ގިނަ، ސާމާނުތައް ގިނަ، އެހެން އެމީހުންގެ ކިތާބު ހިސާބު ބޮޑުވެގެން ދޭ. އަނެއް ގޮތަށް ހަމަ ވެރިކަން ވިޔަސް އެވެސް ވަރަށް ބޮޑެތި ޒިންމާތައް. ހަގީގަތު އެންމެ ރަނގަޅު ގޮތެއް އެކަންކަމަށް ކުރިމަތި ނުލުން. އާދައިގެ ގޮތަކަށް އަޅުމެން މި ވަޒީފާއެއްގަ އާދައިގެ ވަޒީފާއެއް އަދާކޮށްލާ، ނަމާދު ކޮށްލާ، މިހެން އުޅުނީ މާ ހިތަށް ފަސޭހަވެސް ވާނެ. ވެރިކަމަށް އެރުމަކީ އެތައް ބައެއްގެ ނުރުހުމާ، އެތައް ބޮޑެތި ޒިންމާތަކެއް އޭނަ އަދާ ނުކުރެވި ގިނަ ފަހަރު މި ހުންނަ. އެހެން ﷲ ބަޔާންކޮށް، نحن قسمنا بينهم معيشتهم في الحياة الدنيا. އެއަށްފަހު ﷲ ބަޔާންކުރަނީ ތިމަން ﷲ ރިޒްޤު ބައްސަވަނީ ދުނިޔެ ހަޔާތު. ورفعنا بعضهم فوق بعض درجات. އަދި އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ދަރަޖަތައް ނުވަތަ ފަޟްލުވަންތެރިކަމަށް ދަރަޖައިން އުފުއްލެވުމެއް. އެއީ އަޅުމެން އެނގެނީ ފަގީރުންގެ މައްޗަށް މުއްސަނދިން އުފުއްލަވަނީ. ރައްޔިތުންގެ މައްޗަށް ވެރިން އިސްކުރެވޭނެ. އެމަ ބައެއް މީހުން ދަރަޖަތަކުގެ ގޮތުން ކީނެން އުފުއްލެވި. والله فضل بعضكم على بعض في الرزق. ބައެއް މީހުންގެ މައްޗަށް ﷲ އަނެއްބަޔަކު ރިޒްޤުގެ ގޮތުން، ތަނަވަސްކަމުގެ ގޮތުން އުފުއްލެވި. انظر كيف فضلنا بعضهم على بعض. ބަލާށޭ ކިހިނަކުންތޯ ބައެއް މީހުންގެ މައްޗަށް އަނެއްބަޔަކު އުފުއްލެވި. މިސާލަކަށް އެންމެ މުއްސަނދިވި ނަމަ، ކިހިނެއްތޯ ވާނެ؟ ދުނިޔެ ނު ހިނގާނެ. ހިނގާނެތޯ؟ އެއީ ކީއްވެ؟ އެއްބަޔަކު އެބަޖެހޭ ޚިދުމަތް ކުރަން ތިބެން ވެސް. އޭރު މި ރަނގަޅަށް ރޮޓޭޓް ވާނެ. އެއްނު؟ އެ ކޮންމެ ހިކުމަތެއްގެ ތެރެއިން ބައެއް މީހުން ފަގީރުވެސް ވަނީ، ބައެއް މީހުން މުއްސަނދިވެސް ވަނީ. ދެން އަޅުމެން އޮތީ ލިބޭ އެތި ފުދުންތެރިވާން މަސައްކަތް ކުރުން ދޯ؟ ﷲ ދެއްވަން އޭނަ މުއްސަނދި ކުރައްވަން އިރާދަ ކުރައްވާނަމަ ކިހިނެއް އޭނަ މުއްސަނދި ކުރައްވާނެ. އެއްނު؟ ليتخذ بعضهم بعضا سخريا. މިއޮތީ އެ ވާހަކަ. ليستخدم الناس بعضهم بعضا في الأعمال لحاجتهم ذلك. އެ އެއްބަޔަކު އަނެއްބަޔަކަށް ޚިދުމަތް ކުރުމަށްޓަކައި. ويرزق الله بعضهم من بعض. އެމީހުންގެ ފަރާތުން އެމީހުންނަށް ރިޒްޤު ލިބުމަށްޓަކައި. فكما تولى قسم معيشة وفضلنا بعضهم على بعض ولم يكن أمر الدنيا إليهم كذلك لم يفض الله إليهم أمر النبوة. އެ މިގޮތަށޭ ކީނެ ކަންތައްތައް މިވަނީ. އެއީ އެއުރެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޚިދުމަތްތެރި ހިފުމަށްޓަކައި. އެއްބަޔަކު ހުސް މުއްސަނދި ތިބޭނަމަ ޚިދުމަތް ކުރާނެ މީހަކު ނުވެ ހުންނާނެ. އެހެން އެމީހުން ޚިދުމަތް ކޮށްދީގެން އެމީހުންގެ މުސާރަ ވެސް އެމީހުންނަށް ލިބޭނެތާ. އެހެންމާ އެގޮތުންނޭ ކީނެ ދުނިޔޭގެ އެއްބަޔަކު އަނެއްބަޔަކު ބައްސާ މިވަނީ. فكذلك لم يفض الله إليهم أمر النبوة فهو وحده. ހަމަ އެގޮތަށް ރަސޫލުކަމާ، ނަބީކަމާ، ވަޙީ އިއްވެވުން ވެސް ﷲ އަށޭ މިލްކުވެގެން ވަނީ. އެކަމާ ވެސް ތިޔަބައިމީހުން އިޢުތިރާޟު ނުކުރާ. ތިޔަބައިމީހުން ތިބެނީ އެއްބަސްވެގެންނޭ. ބައެއް މީހުން މުއްސަނދިކަން، އަނެއްބައި މީހުން ފަގީރުކަން. އެކަމާ އެއްވެސް މީހަކު ދެބަހެއް ނުވޭ. ދެން ކީއްވެ ނަބީކަމާ ދެބަސް ތިވަނީ؟ ސުވާލެއްތަ؟ އެމީހުން ބުނަނީ ޤުރުއާނަކީ ރަނގަޅު ފޮތެއް ނަމަ، ބާވާލައްވަން ޖެހޭނީ ވަލީދު ބުނު މުޣީރާއަށޭ. އެއްނު؟ ނުވަތަ ޠާއިފްގެ އިސްމީހަކަށޭ. އެފަދަ މީހަކަށެއް ނޫނެއް ނޫނޭ ޤުރުއާން ބާވާލަން. އެހެންމަ ޤުރުއާނަކީ ރަނގަޅު ފޮތެއް ނޫނޭ. ﷲ ބަޔާންކުރަނީ ދުނިޔެވީ ކަންކަން ތިމަން ﷲ ބެއްސެވީމޭ ތިޔަބައިމީހުން ތިބި ތިބި ރުހިގެންނޭ. ދެން ކީއްވެ ނަބީކަން ވަކިން ބޭފުޅަކަށް ދެއްވީމާ ނުރުހުންތެރިވާންވީ؟ އެއްނު؟ ورحمة ربك خير مما يجمعون. އޭ މުޙައްމަދުގެފާނޭ، ކަލޭފާނު ރަސްކަލާނގެ ރަޙުމަތް خير، މާ ހެޔޮކަން ބޮޑޭ. މައްކާގެ މުޝްރިކުން އެ ދުނިޔެވީ ގޮތުން ޖަމާކުރާ މުދަލަށްވުރެ. އެއީ ވަގުތީ ތަކެއްޗެއް. ދުނިޔެވީ ގޮތުން ފްލެޓާ، އިމާރާތްތަކާ، އޭނާގެ އޮޑިދޯނި ފަހަރާ، އޭނާގެ ފައިސާޔާ އެއީ ކޯއްޗެއް؟ އެ އަބަދަކު އެ އާޚިރަތަކަށް ނުވެ ގެންދެވޭތާ ދޯ؟ މަރުވީމާ މުސްލިމުންގެ އަގީދާއަކީ އަދި ގިޔާމަތްދުވަހު އެބައޮތޭ. އެ މެދުވަކަށް ނުވެ ގެންދެވޭ ތަކެއްޗެއް. އެހެންވީމަ އޭގެ ބޭނުމެއް ނެތެއް ނޫންތޯ އޭ މުޙައްމަދުގެފާނޭ؟ ﷲ ގެ ރަޙުމަތް މާ ހެޔޮކަން ބޮޑޭ. يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور. އޭ قد جاءتكم موعظة، އޭ މީސްތަކުންނޭ، ތިމަން ﷲ ޙަޟްރަތުން ނަޞޭޙަތެއް އަތުވެއްޖެ، وشفاء لما في الصدور، ހިތްތަކަށްވާ ޝިފާއެކޭ. وهدى، އެ ހިދާޔަތެކޭ، ورحمة للمؤمنين، އަދި މުއުމިނުންނަށްވާ ރަޙްމަތެއް. قل بفضل الله وبرحمته، ކަލޭފާނު ރަސްކަލާނގެ ފަޟްލުވަންތެރިކަމާ ރަޙްމަތުން، فبذلك فليفرحوا، އެއީ އުފާކުރަންޖެހޭ ކަމެކޭ، هو خير مما يجمعون، އެ މީހުން އެ ޖަމާކުރާ އެއްޗިއްސަށްވުރެ މާ ހެޔޮކަން ބޮޑު ކަމެކޭ. އަދި ﷲ ބަޔާންކުރައްވަނީ، أهم يقسمون ولولا أن يكون الناس أمة واحدة لجعلنا لمن يكفر بالرحمن لبيوتهم سقفا من فضة ومعارج عليها يظهرون. އަދި އެފަހުން ބަޔާންކުރައްވަނީ، ކުރީގެ އާޔަތާ މުނާސަބުވެގެން ވަނީ، لما تقرر أن خلقهم تعظيم المال وأهل الثراء وحسبانهم ذلك أصل الفضائل ولم يهتموا بزكاة النفوس. لما تقرر أن من خلقهم. މި ބަޔާންކުރަނީ އެމީހުންގެ އަޚްލާޤީ، މައްކާގެ މުޝްރިކުންގެ އަޚްލާޤީ ކޮބާ؟ މުދާ މަތިވެރި ކުރުމެއް އެއްނު، ޝަރަފްވެރިކަމާ ޢިއްޒަތްތެރިކަން މަތިވެރި ކުރުމެއް. އެމީހުން ދެކެނީ އެއީ އަސްލު މަތިވެރިކަމަށް. އެމީހުން މާބޮޑަށް އެމީހުންގެ ނަފްސުތައް ތަޒްކިޔާ ކުރާކަށް އަހައްމިޔަތުކަމެއް ނުދޭ. އެހެން ﷲ މި ބަޔާންކޮށް އެކަން ބާޠިލް ކުރައްވަނީއޭ. ބަޔާންކުރަނީ، أبطل جعلهم مال سبب الفضل بإبطالين، أهم يقسمون رحمة ربك، وقوله ورحمة ربك خير مما يجمعون. ދެން އެއަށްފަހު އެ ވާހަކައަށްފަހު މި ބަޔާން ކުރެވެނީ، أن المال والقناع لا حظ لهما عند الله. މުދަލާ ޖާހާ މަންސަބަކީ ﷲ ގެ ޙަޟްރަތުގަ މިނެކިރޭ އެއްޗެއް ނޫނޭ. މިނެކިރޭ އެއްޗެއްތޯ؟ ދެން ކޯއްޗެއް މިނެކިރޭނީ؟ ހާ؟ ޢަމަލު. ﷲ ބައްލަވަޑިގެން ނުވޭ އޭނަގެ ސޫރަޔާ އޭނަގެ ކީނެ ޖިސްމަކަށް. إن الله لا ينظر إلى أجساد. ތިޔަބައިމީހުންގެ ސޫރަތަކަށާ ތިޔަބައިމީހުން ޖިސްމުތަކަށް ނޫނޭ ﷲ ބަލައްލަވަޑިގެން ވަނީ، ولكن ينظر إلى قلوبكم وأعمالكم. ތިޔަބައިމީހުން ހިތްތަކަށާ ތިޔަބައިމީހުންގެ ޢަމަލުތަކަށޭ ﷲ ބައްލަވަޑިގެން ވަނީ. އެހެން ﷲ މިތާ ބަޔާން ކުރެވިފަ ވަނީ، ولولا نزل هذا القرآن على رجل من القريتين عظيم. ولولا أن يكون الناس أمة واحدة. އާޔަތުން ބަޔާންކޮށް، لولا كراهتنا لكون الناس أمة واحدة متفقة على الكفر لأعطونا زخارف الدنيا كلها للكفار. لولا كراهتنا. ނުރުހުންތެރިކަން އޮތްނަމަ، ކީނެ ليكون جميع الناس أمة واحدة. މީހުން އެއްބައިވަންތަ ބަޔަކަށް ވާ ނުރުހުންތެރިކަން ނެތްކަމުގަ ވާނަމަ، ކާފިރުންނަށް ދުނިޔޭގެ ހުރިހާ ޒީނަތެއް ﷲ ދެއްވީ. އެބުނި ކީކޭތޯ؟ ولولا كراهتنا أن يرغب الناس في الكفر إذا رأوا ما أوتوه الكفار من سعة وقدرة فيصيروا كلهم كفارا. އަދި މީހުން ކާފިރު ކަމަށް، ولولا كراهتنا، އެމީހުން ކާފިރު ކަމަށް ނުރުހުންތެރިކަން ނުވާނަމަ، މިހާރު ކާފިރުންނަށް ވަރަށް މުއްސަނދިކަމާ ތަނަވަސްކަން އެބަ ލިބިފަ އެއްނު؟ އެއްނުތޯ؟ من سعة فيصيروا كلهم كفارا. އޭރުން ﷲ އެންމެން ކާފިރުން ގޮތުގަ ހައްދަވާފާނެ. އެހެނަސް އެންމެން އެހެންނެއް ބޭނުމެއް ނުވޭތާ؟ لجعل الله للذين يكفرون بيوتا ذات سقف من فضة. އަދި ކާފިރުން ކަމުގަ މީސްތަކުން އެއް އުއްމަތެއް ކަމުގަ ނުވާނެ ނަމަ، ރަޙްމާންވަންތަ ރަސްކަލާނގެ ކާފިރުވާ މީހުން ގެތަކުގެ ފުރާޅުތައް ރިހިން ލައްވާ، އެއުރެން އަރާފައިބާ ސިޑިތައް ރިހިން ލެއްވީމުހެ. ولولا كراهتنا أن يرغب الناس في الكفر إذا رأوا ما أوتوه من الكفار من سعة وقدرة. ވާހަކައަކީ މީހުން ކާފިރުކަމަށް ނަފްރަތްތެރިކަން ނުވާނަމަ، ﷲ ކާފިރުންގެ ގެތައް ލެއްވިއޭ ކޯއްޗަކުން؟ ގެތައް ލެއްވިއޭ ރިހިން ފުރާޅުތައް. ومعارج عليها يظهرون ومصاعد مرافق يرتفعون بها. އަދި އެމީހުން އެ އަރާ ސިޑިތައްވެސް ރިހިން ލެއްވިއޭ. ولبيوتهم أبوابا وسررا عليها يتكئون. އަދި އެމީހުންގެ ގެތަކުގެ ދޮރުތަކާ އެމީހުންގެ އެނދުތައް ﷲ ލެއްވީހޭ ރިހިން. وزخرفا. އަދި وذهبا فلولا يعتقد الناس أنهم ينالون ذلك بالكفر. އަދި އެމީހުންގެ މިބުނި ތަކެތިތައް ރަނުން ވެސް ލެއްވީހޭ. އެހެންނަމަވެސް كل ذلك، وإن كل ذلك لما متاع الحياة الدنيا. އެހެން ނަމަވެސް މިތަކެއްޗަކީ ކޮބާ؟ މިތަކެއްޗަކީ ދުނިޔެވީ ވަގުތީ ތަކެއްޗެއް. ވާހަކައަކީ ބައެއް މީހުން ކާފިރުންނަށް އެ ލިބިފައިވާ އެއްޗިސް އެއީ އެމީހުންގެ އަގީދާއަކީ ރަނގަޅު ކަމުގަ ބަލައިގަނެ، އެގޮތަކީ އެންމެ ރަނގަޅު ގޮތަށް ބަލައިގަނެ، އެގޮތަށް އެމީހުންގެ ދުނިޔެވީ ފެނި، އެގޮތަށް ވާން ބޭނުންނަމަ ﷲ ލެއްވީ އެމީހުންގެ ގެތަކާ، ސިޑިތަކާ، ފުރާޅުތަކާ އެއްޗި ކޯއްޗެއް؟ ރިހިން. އެއްނު؟ وزخرفا އަދި ރަނުން ވެސް ލެއްވީހޭ. އެމީހުންގެ ގޭގެ ދޮރުތަކާ، އެމީހުންގެ އެނދުތަކާ އެއްޗިސް. އެހެން ނަމަވެސް، وذهبا فلولا يعتقد الناس أنهم ينالون ذلك بالكفر. އެއީ މީހުން ގަބޫލުކުރަނީ ކާފިރު ވެއްޖެ އެގޮތަށް ވާނެ. އެހެން ވެއްޖެ ނަމަ، މީހުން އެގޮތަށް ރުހިގެން އެގޮތަށް ގަބޫލު ކުރާނަމަ، ﷲ އިރާދަކުރެއްވި މިގޮތަށް ލައްވާފާނެ. އޭރު އެމީހުންގެ ގެތައް އެއީ ދުނިޔެވީ އުފާތައް ދޯ؟ ރިހިން ކާކުތޯ ބޭނުންވާނެ ގޭގެ ފުރާޅު އޮންނަ، ދޮރުތައް ހުންނަ، އެނދު ހުންނަ. އޭރުން ﷲ އެތަކެތި ރިހިންނާ ރަނުން ލައްވާފި. رغبة منهم في الدنيا، އެ ދުނިޔެއަށް އެދުންވެރި ވުމަށްޓަކާ. لجعل الله للكافرين بها. ﷲ އެމީހުން ކާފިރުން އެގޮތަށް ލައްވާފި. وإن كل ذلك لما متاع الحياة الدنيا. އެހެނަސް މީ ދުނިޔެވީ ވަގުތީ ތަކެއްޗޭ މީ. އެ އެއްޗިއްސެއް ދުނިޔޭގަ އަބަދު އެމީހުންނަކަށް މަންފާއެއް ނުކުރާނެ. ކޮބާތޯ ތަފާތެއް؟ ރަނުގެ އެނދަކާ، ރިހީގެ އެނދަކާ، އާދައިގެ އެނދަކާ. މީނަސް ނިދާނެ، އޭނަވެސް ނިދާނެ. ރަނގަޅު ގޮދަޑީގެ މޮޅުކަމުން އަރާމު ތަންކޮޅެއް ތަފާތެއް ހުރެދާނެ. އެހެންނަމަވެސް، ބައި، މީނަސް ނިދާނީ، އޭނަވެސް ނިދާނީ. އެހެން ނެތްތަ ތަފާތު؟ މިސާލަކަށް ރިހިން ފުރާޅެއް އޮތުމާ ދަގަނޑު ޓިނުން ފުރާޅެއް އޮތުމާ މާބޮޑު ތަފާތު އޮންނާނެ؟ ނޯންނާނަމޭ. އެވެސް ކޮންމެ ފުރާޅެއް ހުއްޓަސް އޭނަ ރައްކާތެރިކަން ލިބޭނެގެ. ދޮރު ރިހިން ރަނުން ހުރެގެން ކޮބާތޯ ވާނެ ފައިދާ؟ ވަކި މާބޮޑު ފައިދާއެއް ތަފާތެއް ނޯންނާނެ. އެހެން. އެހެންނަމަވެސް އެތަކެއްޗަކީ ﷲ ބަޔާން ކުރައްވަނީ ދުނިޔެވީ ވަގުތީ ތަކެއްޗޭ. އެހެންވީމަ މި އަސްލު މި ޚުލާޞާއަކީ މި އާޔަތުން މި ބުނެދެނީ ކާފިރުން ކިތައް މުއްސަނދިކޮށް އުޅުނަސް، އޭގެ ހަގީގަތުގަ ފައިދާއެއް ނެތޭ. އެމީހުން ކިތައްމެ ޝަރަފްވެރިކޮށް، މަތިވެރިކޮށް، އިއްޒަތްތެރިކޮށް ދުނިޔޭގަ އުޅުނަސް، ދުނިޔެއަކީ ނޫނޭ އިސްލާމް ދީން ބަޔާންކޮށްދޭން އަބަދުން އުޅެންޖެހޭ ތަން. އެހެން ވަގުތީ ތަނެކޭ މީ. އެކަން މިވަނީ ކީރިތި ޤުރުއާނުގަ ކަށަވަރުކޮށްދޭ، زين للناس، މީސްތަކުންނަށް ޒީނަތްތެރިކޮށްދެވިފައިވޭ، حب الشهوات من النساء، އަންހެނުންގެ ޝަހުވަތްތެރިކަން، والبنين، ދަރިން، والقناطير المقنطرة، ރަނާ ރިހީގެ ގިނަ ބާވަތްތައް، من الذهب والفضة، والخيل المسومة، އަސްތައް، والأنعام، ގެރިބަކަރި ޖަމަލު، والحرث، ދަނޑުގޮވާންތައް. ذلك متاع الحياة الدنيا، މީ ދުނިޔެވީ ވަގުތީ ތަކެއްޗެއް. والله عنده حسن المآب، ﷲ ގެ ޙަޟްރަތުގައި ހެޔޮ ނިމުން ވަނީ. الدنيا سجن المؤمن، ދުނިޔެއަކީ މުއުމިނާގެ ހުރަގެއެކޭ، ޖަލެކޭ. އޭނަ ވަކި ގޮތަކަށް އުޅެން ޖެހޭނެ ދޯ؟ އިސްލާމް ދީން އެނގޭ ގޮތެއް، ޖަލެއްގެ ގޮތަށް ނުވަތަ މުޞީބާތްތައް އެބަ ކުރިމަތިވޭ. އިސްލާމް ދީނުގެ އަމުރުފުޅުތަކާ ނަހީތަކަށް ރައްކާތެރިވީމާ 100% މިނިވަންކަމެއް ނެތް. އެމައި الدنيا سجن المؤمن، ހަރުގެއެކޭ، ހުރަގެއެކޭ. وجنة الكافر، އެހެންނަމަވެސް ކާފިރު މީހާގެ ސުވަރުގެ. އެ މިނިވަންކަން އޮންނާނެ. ބޭނުން އެއްޗެއް ބޮއޭނެ، ބޭނުން ކަމެއް ކުރެވޭނެ. އެހެންނު. އެހެންނަމަވެސް ދުނިޔެވީ އެއްޗިއްސަކީ وما أوتيتم من الحياة الدنيا فمتاع الدنيا وزينتها. ދުނިޔޭގަ ދެވިފައިވާ އެއްޗިއްސަކީ ހަމަ ވަގުތީ ދުނިޔެވީ ތަކެއްޗެއް، ޒީނަތެއް. وما عند الله خير وأبقى. ﷲ ގެ ޙަޟްރަތުގައި ހެޔޮ އެއްޗިސް ވަނީ ދެމިގެންދާ އެއްޗެއް. އެއީ ހެޔޮ ޢަމަލުތައް. އެ އެއްޗިއްސަށް އަޅުގަނޑުމެން މިކުރާ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ، މި އެއްޗިސް ހުންނާނެ ފަހުން ވެސް. އޭގެ ފައިދާ ކުރެވޭނެ. އެހެންނު. والآخرة عند ربك للمتقين. އެހެންނަމަވެސް އާޚިރަތުގެ ނިޢުމަތް، އޭ މުޙައްމަދުގެފާނޭ، ތަޤްވާވެރިންނަށް ވަނީ އާޚިރަތެއް. وأما نعيم الآخرة، އާޚިރަތުގެ ނިޢުމަތްތައް ސުވަރުގެ ވަނީ ކަލޭފާނު ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ޚާއްޞަކޮށް ކޮންބަޔަކަށް؟ ތަޤްވާވެރިންނަށް. ތަޤްވާވެރިންނަކީ ކޮބާ؟ އެ ﷲ ގެ އަމުރުފުޅުތަކާ ނަހީފުޅުތަކަށް ކިޔަމަންތެރިވުން. ﷲ ގެ ކޯފާ ދެމެދު ހުރަހެއްލުމޭ. ﷲ އަމުރުފުޅު ކުރެއްވި ކަންތައްތަކާ ނަހީ ކުރެއްވި ކަންކަމުން، ކުރެއްވި ކަންތައްތައް ކޮށް، އަދި ނަހީ ކުރެއްވި ކަންކަމުން ދުރުހެލިވެ. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބުން ނިންމާލާނީ، ކުރުކޮށްލާނީ. ކުރުކޮށްލާ. هذا والله أعلى وأعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين.